เปิ้นอี้นา อันนั้นเปิ้นอู้เอาม่วนบ่ดาย ก็แน่ว่า ใค่นับแข่งกั๋นสักกำบ่เนาะ เออน่ะ มันฟังกำเล่าบ่เต้าต๋าหัน 10 ต๋าหันบ่เต้ากำพ่อนะหมู่เฮาเนาะ แต่ เจียงใหม่ใจ๋บุญ ลำปูนปากหวาน นครลำปางเจริญก้าวหน้า ประเพณีเมืองกระเดื่องเฟื่องฟ้า เป๋นเมืองรถม้าแต่ต้นต๋ำนาน เก่าแก่นมนาน โบราณกาล ชั่วกาลนาน ดังทั่วโลกหล้า เจริญรุ่งเรือง เป๋นเมืองรถม้า ลุง ลุง อันตี้ว่าลำปางกับลำปูนเนี่ย ตี้ว่าอู้เหมือนกั๋นเนี่ย มันอย่างไรก่อ โต้ มันจึงต่างกั๋นนักพ่องเน่อ เช่น จื้อจิ๊นมาลาบนี่ เฮาต้องก๋านเพี้ยแม่นก่อ โอ้ ต้องใส่เพี้ยก่ะ อั้นมันบ่ขมลูก ถ้าตังแป้น่ะ ลำปางได้น้อย ว่าไปเลยลุง ก็ต๋ากิโลเหมือนกั๋น มันก็ได้เต้าเดียวกั๋นนะ บ่เถียงครับ บ่เถียง แต่จื้อจิ๊นมาลาบแป้น่ะ ลำปาง ขอเพี้ย เนี่ย ได้น้อยเดียว เออ แต่เน่อเฮ้ย ถ้ามาตังละปูน ขอเพี้ยดอก ได้นักนะ สิได้นักเนาะ ถ้ามาตังเจียงใหม่ได้ใช้ยาวแถมอะ นั่น ขอเพี้ย อันเนี้ยคือภาษาท้องถิ่น ไปแม่ไป ไปแม่ไป ไปแอ่วเจียงฮาย สาวงามหนุ่มหล่อ เขตติดต่อก็คือแม่สาย แล้วเฮาข้ามไปแอ่วเมืองพม่า แอ่วปิ๊กมา บ่หื้อได้เหงา ขึ้นแอ่วดอยเว้า ดอยสูงตระหง่าน ไปเมืองน่าน ขึ้นจื้อลือนาม มีงาจ๊างดำเป๋นสีสง่า แล้วก็มาพระธาตุเจาะแฮ ไก่นักแกอยู่จังหวัดแป้ แล้วมาแว่แอ่วกว๊านพะเยา ไหว้พระเจ้าต๋นหลวงองค์ใหญ่ เอ้ย มานักอกนักใจ๋สมัยบ่าเดี่ยว อันแถมน้อยนะ ละอ่อนมันจะอู้กำเมืองบ่ได้ละเน่อ ป้อเมืองแม่เมือง สอนลูกอู้เป๋นไทย อู้ได้ก็ยังแป้นเป๋นชะเริ่มชะเกิ่มเหีย นั่น มันอย่างไรชะเริ่มชะเกิ่มหะหมอ แหม ขนาดมึงยังบ่ฮู้เรื่องชะเริ่มชะเกิ่ม โอ้ แต่ลูกมันเกิดบ่ตันนะกะลุง ก็คืออู้จ้างพ่องบ่จ้างพ่อง ฟังฮู้เรื่องพ่องบ่ฮู้เรื่องพ่องนะกะ เออ อันเนี้ยเปิ้นฮ้องชะเริ่มชะเกิ่ม อย่างเจียงใหม่เฮาว่า กับไฟ แม่นก่อ แม่นนะกะ กับไฟนะกะ คนไทยว่า ไฟแช็ก อันนั้นคนไทยลอ เปิ้นว่า ไปลำปางว่าแถมอย่าง ว่าได้หะหมอ แปม เนี่ย แปมว่าแม่นว่า เข้าไปพะเยาว่าแถมอย่าง แปมโชว์ เนี่ย เอ๊ะ แต่ละตี้แต่ละท้องถิ่น อู้บ่เหมือนกั๋นก๋วย ผิดเพี้ยนไปคนเล็กคนน้อย แต่ว่าลูกหลานเฮ้ย จะอยู่ท้องถิ่นไหนก็แล้วแต่ จะอู้สั้นอู้ยาวก็แล้วแต่ หื้อฮักษาไว้เน่อ ภาษาบ้านเฮานะ เสน่ห์บ้านเฮาก็คือภาษาท้องถิ่นของเฮา หื้อฮักษาไว้ดีๆ เน่อลูกหลานเน่อ ฮักษาไว้เน่อ หมู่เฮาเน่อนะเจ้า สืบฮีตสานฮอย ถ้าเกิดว่าเฮาบ่สืบต่อ เอียก็จะหมดยุค เจ้นปู่ย่าต๋ายายเต้าอั้นนะ แม่นก่อ กำเมือง ภาษาบ้านเฮา ภาษาล้านนามีเสน่ห์เนาะ อู้ม่วนจ๋าหวานนะ ก็คนล้านนานี่ละนะเจ้า เออ ลองบ่เจื้อ ลองไปถามเขยตี้อยู่ต่างบ้าน หรือสะใภ้ตี้อยู่ต่างเมืองอะ แล้วก็มาเป๋นเขยเป๋นไปลำปางอะ แม่นก่อ แล้วอู้เมืองจ้างก่อเอียนะ คุณผู้ฟังเจ้า 054224556 อยู่พร้อมกับหมายเลขโทรศัพท์หมายเลขนี้ แล้วก็สามารถติดตามฮับฟังได้หลากหลายจ้องตาง บ่ว่าตางคลื่น FM 97 เมกะเฮิรตซ์เนาะ อ่ะ หรือว่าติดตามผ่อกอยนะ ส่องผ่อได้ บ่ผิดกฎหมายนะ บ่ปิดกั้นเพศและวัย ตางเพจ สวท ลำปาง FM 97 เมกะเฮิรตซ์ แล้วก็ออนไลน์ เว็บไซต์ สวท ลำปาง ได้หมดเจ้า อยากอู้เมืองแกว่นต้องฟังสื่อศิลป์ถิ่นล้านนาเนอะ คุณผู้ฟังเจ้า แล้วจะได้อู้กำเมืองแกว่นนะ 054-224-556 สายนี้จากไหนตังใดเจ้า เดี๋ยวก่อนเน่อ คุณผู้ฟังเจ้า สวัสดีเจ้า สวัสดีเจ้า เจ้า โอ้ ขอบคุณจัดหนักเลย ได้ฟังนกปอเหยละหายกัดอกละ อ๋อ เออ ขอบคุณหลายๆ เน่อ น้องแอ๋ว เจ้า ฟังอยู่เน่อ เจ้า เจ้า นกปอเหย เปิดหื้อแล้วเนาะ เจ้า เจ้า แม่บุญรัตน์ วันนี้จะหอมปอยเจ๊หมู่เอาเนาะ ได้เจ้า ได้เจ้า เจ้า เจ้า ขอบคุณเจ้า แม่บุญนัก บ้านนาแจ่นะเจ้า เจ้า แม่บุญนัก บ้านนาแจ่ ขอบทเพลงไว้เนาะ ว่าขอเพลงนกปอเหยอี้นะ อ่ะ เดี๋ยว ปิดก่อนนะเจ้า อ่ะ ต๋อนนี้เป๋นจาใดพ่องเจ้า เช็คเสียงตวยนะ สัญญาณเป๋นจาใด ได้เนาะ ได้อยู่เนาะ เช็คไมค์ เช็คเสียง เออ ถ้าเสียงน้องแอ๋วบ่ดังจาใดนี่ก็ต้องขอสุมาตวยนะ หื้อคุณผู้ฟังได้บอกตวยเนาะ สื่อศิลป์ถิ่นล้านนา คนเมืองถ้าบ่อู้กำเมืองแล้วจะรอหื้อใผตี้ไหนมาอู้ อู้กำเมืองกั๋นเต๊อะเนาะ เออ ถ้าเฮาบ่อู้แล้วจะหื้อใผมาอู้ หื้อคนภาคอื่นมาอู้ก็บ่แม่นนะ มันก็ คนเมืองต้องอู้เมืองแกว่น คนเมืองก็ต้องอู้เมืองใส่กั๋นนะ ฮู้เรื่อง ขยิบต๋าใส่กั๋นยังฮู้เลย เออ มันก็คนเมือง แค่มาบต๋าใส่กั๋นนี่ก็ฮู้อี้นะเจ้าเนาะ 054-224-556 นะเจ้า เบอร์โทรเบอร์นี้เบอร์เดียว หลายคนบอกว่า เออ แต๊อี้นะ บ่ต้องอู้กั๋นก็ได้ มาบต๋าใส่กั๋นก็ได้อี้นะ สวัสดีเจ้า มาบต๋าใส่กั๋นก็ได้ก่า ได้ก่า บ่ใจ้แลกไฟต๋านะ มาบต๋าใส่กั๋น เจ้า จ้า เจ้า แม่ขอฟังเพลงจ้างมันเต๊อะ กินได้ก่อ จ้างมันเต๊อะอี้เนาะ เจ้า ได้ก่า เจ้า อันนี้แม่หยังก่อ แล้วน้องแอ๋วหายดีละก่า เจ็บคอเจ็บนี่ เออ บ่เจ็บละ พอได้พัก โอ้โห ตะวานต้องขอบคุณดีเจก้อย อัชราพรนะ เจ้า ตี้แต๊เป๋นเวรน้องแอ๋ว น้องแอ๋วก็เลยพักกำเต๊อะ ถ้าบ่พัก เจ้า ปุ๊บนี่ก็คือ มันก็จะไอต่อเนื่องเจ้า ดีละหาย เจ้า แม่ดีใจ๋ตวย ก็เลยได้พักเนาะ แม่ศรีนวล บ้านม่อนเขาแก้ว เจ้า อ๋อ แม่ศรีนวล อ๋อ เจ้า เจ้า เฮาเจอกั๋นแล้วเนาะ เจ้า จ้างมันเต๊อะอี้เนาะ เจ้า จ้างมันเต๊อะ มอบหื้อเถิงทุกๆ คนเน่อ ได้เจ้า เจ้า เจ้า เดี๋ยวจะเปิดหื้อเนาะ เจ้า เจ้า ขอบคุณเจ้า เจ้า แม่ศรีนวล บ้านม่อนเขาแก้ว วันนั้นเป๋นมาฮับผ้าห่มในช่วงของรายการวิทยุลำปาง ป้าแอร์กับป้ารัตดาเนาะ ก็เจอพอดีแม่ศรีนวลนะ เออ อันนี้ใผนี่ อี้นะ ตั๊กไปตั๊กมาเป๋นแม่ศรีนวล บ้านม่อนเขาแก้ว อี้นะ เอ้อ ภาษาเหนือวันละกำ เอ้ย วันนี้เสนอกำว่าหยัง กำเมืองวันละกำ กำเมืองอู้ม่วน ปักกะเดิก ปักกะเดิก ใผฮู้พ่อง แปลว่าหยัง ใผฮู้ความหมายบอกตวย 054-224-556 เน่อ ปักกะเดิก ปึกกะเดิก ปักกะเดิกก็ได้เนาะ ปึกกะเดิก หรือว่าบ้านอื่น คุณผู้ฟังฮ้องจาใด ปึกกะเดิก ปักกะเดิก บ้านน้องแอ๋วฮ้องปักกะเดิก แต่ว่าบางบ้านอาจจะฮ้องปึกกะเดิก อี้ก็ได้เนาะ เออ ปกกะดก ก็ได้หลายกำนะ หันก่อ ขนาดกำเมืองอะยังอู้บ่เหมือนกั๋นในแต่ละถิ่นนะ แต่ความหมายแปลว่าจาใด ใผฮู้พ่อง เล่าหื้อฟังตวย บอกความหมายหื้อฟังกำ กำเมืองตี้ว่า ปึกกะเดิก ปักกะเดิก ปกกะดก แปลว่าอะหยัง แปลว่าใด บอกตวยเน่อ 054-224-556 นะเจ้า เดี๋ยวก่อนเน่อ บทเพลงนี่นะ บทเพลงต่างๆ นี่เดี๋ยวจะทยอยอู้เอิ้นเนาะ คนเฮานี่ ถ้าเฮาบ่อู้กำเมืองบ้านเฮานี่นะ กำบ่าเก่าเฮาบ่อู้เนี่ยก็จะ อย่างว่านะ ก็จะลืมไปเหีย มันก็ ถ้าบ่อู้ก็ลืมนะ โดยเฉพาะค่าวฮ่ำกำเครืออย่างต่างๆ นี่นะ โอ้ย เป๋นอู้เป๋นถ้อย เป๋นคล้องจองกั๋นเนาะ โอ้ อย่างตี้เรื่องของหนตางเตียวนี่แหมนะ โอ้ เปิ้นก็ต๋าย โอ๊ย มีมดตั๋วนึ่ง เดี๋ยวก่อนนะ คุณผู้ฟัง มีมด หวานเกินไปละ มดอยู่ตี้ไมโครโฟน เดี๋ยวก่อนนะ แจ้งได้ค่ะ ก็บ่ได้ค่ะ สัตว์ตัดชีวิต เดี๋ยวก่อนเน่อ เดี๋ยวสุมาคุณผู้ฟัง จัดก๋านมดไปละ อู้ อู้จ๋นมดต๋อมเจ้า คุณผู้ฟัง มดอยู่ตี้ไมโครโฟนนึ่งตั๋วเน่อ อ่ะ ไปละ อ่ะ ไปหยา ไปหยา เดี๋ยวก่อน อ่ะ เดี๋ยวจะปาออกไปนอกห้อง หนตางบ่าไร้เต้าใบฉ่ำฉา ตังนา ธรรมา เปิ้นบอกว่าตังนา อี้นะ หนตางบ่าไร้เต้าใบฉ่ำฉา ตังนาทำมาหากิ๋นเลี้ยงไส้ บ่ยุ่งกับใผ ญิงจายเหนือใต้ เรื่องของคนใดคนนั้น อาชีพนำปา ฝ่าระดับจั๊น หลายคิดข้ออั้นเตียวตาง ยืนหยัดเอาไว้บ่ได้หม่นหมาง ยึดถือแนววาง บ่ลางบิ่นบ้าง อี้เนาะ อ่ะ นี่เปิ้นบอกนะ หนตางเนี่ย บ่าไร้ แต่ก่อนนี่แบบ หนตางบ่าไร้เต้าใบพุทรา อี้เนาะ นี่เปิ้นหนตางบ่าไร้เต้าใบฉ่ำฉา ตังนา ทำมาหากิ๋นเลี้ยงไส้ อี้นะ โอ้ กำซ้อย กำค่าว กำเขือนี่ ตึงฟังแล้วก็ม่วนหูเนาะ แล้วก็ใผตี้ได้อู้ค่าวอู้เขือ กว่าจะแต่งได้เนาะ กว่าจะคล้องจองกั๋น มีสัมผัส มีหยังก็ต้องเฮียนแหม ก็ต้องมีศิษย์เนาะ เออ ลูกศิษย์ก็ต้องมีครู ศิษย์ก็ต้องมีครู อี้ดู เปิ้นว่าจาอั้น สื่อศิลป์ถิ่นล้านนานำเสนอนะ นำเสนอ วันนี้มื้อจันทร์วันดี วันนี้วันจันทร์ วันไหนก็เป๋นวันดี ยกเว้นวันตี้บ่ถูกหวยนะ วันนั้นน่ะ วันบ่ดี วันอื่นดีหมด วันตี้บ่ถูกหวยนั้นเป๋นวันบ่ดี แต่ถ้าวันไหนถูกหวย โอ้ เออ อันนั้นซ้ำดีเนาะ บางคนก็ลาภลอย บางคนก็ โอ้ย ถูกหวยตึงวันนะ อ่ะ วันเว้นวันก็มี เออ อ่ะ ว่ากั๋นไปนะ นั่นเป๋นเรื่องของโจค เป๋นเรื่องของบุญ เป๋นเรื่องของ เป๋นฮ้องหยังหา นั่นเรื่องของโจคนะ ถ้าคนบ่มีโจคก็ตึงบ่ถูก มันก็ อ่ะ ต้อง เป๋นฮ้องว่า เซาะว่าหากิ๋น ถึงจะได้สตางค์มา หวังลาภ หวังลอย ลอย บ่ได้ บ่ได้กับเปิ้น อี้นะ ว่าอั้น มันก็ ตะกี้ขอหยังก่อ จ้างมันเต๊อะ อี้กา เดี๋ยวก่อน ถ้าเซาะบ่ตันนี่ เดี๋ยวต้องรอกำเน่อ คุณผู้ฟังเจ้า สื่อศิลป์ถิ่นล้านนา 2 โมงถึง 3 โมงตี้เฮามาอู้จ๋า ภาษาล้านนา ภาษาถิ่นของเฮาเจ้า คนเมืองถ้าบ่อู้กำเมืองแล้วจะรอหื้อใผมาอู้ อู้กำเมืองกั๋นเต๊อะเนาะ บทเพลงก็หื้อได้ฟังเพลงกำเมืองนะ บางคนบอก ขอฟังเพลงนี้กำได้ก่อ ดีเจขอไว้ บ่ได้เปิดหื้อนะ เนี่ยหยัง ใค่ละเมีย อี้ดูโพ บ่กึ๊ดต๋อนตี้ใค่ได้เปิ้นเนาะ แล้วมาอู้อย่างอี้ได้จาใด ใค่ละเมีย อี้ดู บ่ได้นะ ใผตี้ซักผ้าหื้อ ใผตากผ้าหื้อ ใผรีดผ้าหื้อ ใผเซาะข้าวหื้อกิ๋นเนาะ ต้องขอบคุณเปิ้นนะ หรือว่าตั๋วเก่าเนี่ยคนเดียวหมด คุณผู้ฟังเจ้า เป๋นจาอี้แต๊กา เออ มีอี้ตวย บ่ากึ๊ดต๋อนตี้ใค่ได้เปิ้นใหม่ๆ เนาะ เออ จาอี้จะมาบอกว่าใค่ละ บ่าเฮ้ย อี้ไปได้จาใด ก็ต้องอยู่กั๋นจ๋นเถิงไม้เต๊ายอดทอง กระบองยอดเพชร เหมือนตี้เปิ้นอวยพรในวันตี้แต่งงานนะกะ เออ เนาะ คนเฮานี่นะ เถียงกั๋นไป อยู่สองคนนะ สองเฒ่านี่นะ ตึงวันนี้อยู่สองเฒ่านะ ผิดหัวกั๋นนะ ผิดหัวกั๋นนี่นะ เนี่ย ต้องเลี้ยงหลานนะ ถ้ามีหลานน้อยนี่ก็จะบ่ผิดหัวกั๋นละ คนนึ่งเลี้ยงหลาน คนนึ่งเข้าสวนเองเนาะ บ่าเดี่ยวนี้ดูต้างเถียงกั๋น ผิดหัวกั๋นเนาะ อ่ะ มาเถิงช่วงของกิ๋นคนเมือง เออ ใผนึกครัวกิ๋นคนเมืองลำๆ บอกกำนุ คุณผู้ฟังเจ้า ใผมักอะหยัง ของกิ๋นลำอยู่ตี้คนมักนะ เปิ้นว่าจาอั้นแม่นก่อ วันนี้นำเสนอเมนูยำบ่าแปบ ใผเกยกิ๋นพ่อง ยำบ่าแปบ บ้านคุณผู้ฟังฮ้องว่าอะหยัง ถั่วแปบหั้นนะ ถั่วแปบหั้นนะ ยำบ่าแปบ ยำบ่าแปบ เออ ลำก่อ บ่ลำก้าหา ถ้าบ่ใส่จิ๊นหมู บ่ได้ใส่หมูสับนี่ก็ตึงบ่ลำ ถ้ายำผักยำไม้บ่ได้นะ ก็จะว่าไปพวกว่าบ่ลำอี้เนาะ เออ ผักบ่ลำก็ยังมีนะ กิ๋นแล้วยังลำ อ่ะ ผักบ่ลำ อ่ะ คุณผู้ฟังมันก็ อันนี้ยำบ่าแปบ อ่ะ วันนี้เมนูคนเมืองเสนอกำว่ายำบ่าแปบ เปิ้นว่าจาอี้ กำค่าวกำเครือ เปิ้นว่าไว้ ยำบ่าแปบแอบมาคาบเจ๊า ได้กิ๋นกับข้าวลำดีเหมือนกั๋น บ่มีไก่จ๊อ ของลำหื้อหัน ของกิ๋นสำคัญโบราณคนเฒ่า บ่าแปบยำลำดีแต๊เจ้า ของกิ๋นเมืองเฮาปี้น้องนะเจ้า แม่นก่อ เออ ครัวเมืองนะ เออ แล้วก็ลำนะ บางคนนี่บ่มัก เพราะว่าบ่มีหมูสับ แล้วก็กิ๋นจู๊ของมันก็คืออะหยังอะ ต้องมีสะเลียมนะ สะเลียมหวานอี้เหมือนกั๋นนะ ตี้แต๊กิ๋นไปก็ขมอะ จะขมน้อยขมนักเนาะ บางคนก็ปลอบใจ๋ตั๋วเก่าแหม สะเลียมขมเป๋นยาเนาะน้องแอ๋ว ถ้ามีป๋าดุกนะ สะเลียมน้ำป๋าหวานปู้น นั่น ยังเซาะครัวหวานมาแอ้ม มากิ๋นตวย สะเลียม กิ๋นกับยำถั่วแปบ ยำบ่าแปบนี่จ๊าดลำนะ เออ หรือใผมีครัวกิ๋นอย่างอื่นพ่องก่อ เรื่องของครัวกิ๋นคนเมืองนี่นะ แลงนี้ยำบ่าถั่วบ่าเขือก็ได้ เออ ยำบ่าถั่วบ่าเขือนี่ยังปอว่าเนาะ ยำบ่าแปบนี่มันเมืองเมียงนะน้องแอ๋ว เมียงแต๊ๆ เลยอะเนาะ ก็คนเมียงอะ คนเมืองอู้ข่าว สื่อศิลป์ถิ่นล้านนา คนเมืองอู้ข่าว อู้เอิ้นเมนูอาหารของกิ๋นลำคนเมือง ถ้าบ่อู้ก็จะสูญหายไป ถ้าบ่เล่าก็จะลืม แม่นก่อ บ่อู้ก็บ่เล่าก็จะลืมไปเหีย แล้วใผเกยกิ๋นผักขี้เสียดพ่อง เออ บ้านคุณผู้ฟังฮ้องอะหยัง ขอสุมา บ่ได้ยกไมค์ออก อะหยังก่อ ใผได้กิ๋นผักขี้เสียดพ่อง ตางบ้านแม่ก๋งมีก่อแม่น้อม ตางสังกะเตินก็มีนะ แล้วกิ๋นลำกว่าผักขี้ขวางเนาะ ผักขวางก็ขม ผักขี้เสียดนี่บ่ขมนะ แก๋งแล้วก็จัดลำเนาะ เออ ผักขี้เสียด ผักขี้เสียด เออ จื้อผักขี้เสียดบ่ดาย แต่กิ๋นแล้วลำนะ ใบเขียวๆ เนาะ อู้เถิงนี่จะไปเซาะนี่ จะไปเก็บผิดเนาะ เพราะมันเป๋นเบอร์ เป๋นเบอร์ เป๋นเบอร์เนาะ ถ้าเฮาไปต๋ามอะหยังก่อ ฮ่องห้วย ฮ่องต้าอี้นะ เออ ก็จะเจอผักขี้เสียด ผักขี้เสียดนี่แก๋งใส่หยัง ใส่สามจั๊นแหมหม้อ เอ๊ะ แก๋งบ่ดายบ่กิ๋นเนาะ หลายคนว่าจะอั้นนะ ใส่อันนั้นเหียหน้อยนะ น้องแอ๋วอี้นะ ใส่บะเขือส้มเหียหน้อยอี้นะ ใส่หมูสับเหียหน้อย ปะโธ่ มันลำโพดอี้ดู แก๋งผักขี้เสียดอี้นะ ใผได้ตานกิ๋นก่อ แฟนรายการตี้เข้ามาติดต๋ามลำตวย สวัสดีเจ้า คุณมนชนก อนันตวาระ บอกว่า สวัสดีเจ้า ดีเจแอ๋ว ชัดเจนเจ้า คุณเอกสิทธิ์ แก้วธรรมชัย บอกขอเพลงเมียครูของลุงใจตวยเน่อ อี้นะ เออ ของลุงใจ แล้วก็คุณต้นน้ำ ปรมินทร์ นิรโส นี่จากตะกั่วป่าเลยนะ ส่งสติกเกอร์มา ขอบคุณเจ้า ขอบคุณจัดหลายนะ คุณผู้ฟังตี้ติดต๋ามตางเพจเนาะ เฟซบุ๊กของ สวท ลำปางของเฮา ขอบคุณคุณผู้ฟังตี้แชร์รายการหื้อตวย อยู่ตวยกั๋นขอหื้อมีความสุขนะ นะ ผักขี้เสียด แต่บ่ฮู้ภาคอื่น อย่างตางตะกั่วป่า ต้นน้ำ ปรมินทร์ นิรโส เปิ้นฮ้องว่าผักอะหยังบ่ฮู้เนาะ เดี๋ยววันหน้าจะขึ้นฮูปหื้อผ่อ อันเนี้ย บ้านคุณผู้ฟังฮ้องผักอะหยังอี้นะ อย่างเชียงดาก็ฮู้จักในทั่วไปเนาะ เพราะว่ามีสรรพคุณตางยา เออ เปิ้นมีก๋านอู้เถิงกั๋นนักอี้เนาะ เชียงดาผัดใส่ไข่ เชียงดาแก๋งกา หรืออะหยัง แต่ผักขี้เสียด ใผฮู้พ่อง แล้วบ้านคุณผู้ฟังฮ้องผักขี้เสียดเหมือนน้องแอ๋วอู้ก่อ เออ ผักขี้เสียด ถ้าแลงนี้ได้กิ๋นกั๋นลำเน่อ ของกิ๋นลำอยู่ตี้คนมัก เปิ้นว่าจะอั้น แก๋งผักขี้เสียดบ่รังเกียจหนา ก็ลำอันละเป๋นอาหารเหนือ ถ้าบ่ลำแต๊ก็จะลำเหลือ มากมายเหลือเฟือ เขาเอามาหื้อ บ่มักนั้นหนอ ก็ขอมายื้อ ขี้เสียดเขาลือเมินแล้ว หน้าหนาวมาถึงมันตึงบ่แคล้ว แก๋งใส่ป๋าแห้งลำดี อดกิ๋นไปเต๊อะครั้งเดียว 1 ปี๋ หมดหน้าบ่มีหื้อกิ๋นเน่อเจ้า หั้น เป๋นหน้าตวยนะ จะกิ๋นผักขี้เสียดลำก็คือหน้าหนาว บ่าเดี่ยวนี้บ่ได้กิ๋นนะ ปี๋ไหนก็คือจะออกเตื้อนึ่งเอี้ยเนาะ หรือว่ามีใผปลูกได้แล้ว กิ๋นได้สุดปี๋ อี้มีพ่องก่อ ส่วนใหญ่แล้วจะกิ๋นลำก็คือหน้าหนาวเนาะ ผักขี้เสียด ผักขี้ขวาง ดู ของขมทั้งนั้นนี่บ่ใค่เฒ่าเต้าใดเนาะ มักของขม บ่ใจ้นะ มีตี้มาตี้ไปนะ เพราะกิ๋นหวานบ่ได้ เบาหวานถามหา มันก็ เฮาก็ต้องกิ๋นขม หวานเป๋นลม ขมเป๋นยา เอี้ย เออ กิ๋นของขมแล้วบ่ใจ้ว่าสูงวัยนะ เพราะเฮาใส่ใจ๋สุขภาพเจ้า ครัวลำทั้งนั้นนะ วันนี้นะ มันตึงบ่แป๊ ตึงบ่แป๊เรื่องของซาจิ๊นนะ นี่นะ จะไปสู้ซาได้จะใดน้องแอ๋ว ผักขี้เสียด ผักขี้ขวาง นี่นะ เออ วันนั้นนี่ อะหยังก่อ นำเสนอเมนูแก๋งหอยเนาะ ฮักกะจุบบ่ฮักกะจุบนะ อันนั้นต้องใส่แก๋งแค แล้วก็ต้องใส่ผักละเนาะ อันนี้เมนูผักขี้เสียด เออ ลองเน่อ ลองไปแก๋งนะ บ่ดีลืมใส่บะเขือส้มตวยนะ หรือว่ายำถั่วแปบ ยำบ่าแปบเนี่ย ก็ซ้อจู๊มากิ๋นตวย จู๊นี่คือบ่ใจ้จู๊สาว อ่ะ บ่ใจ้นะ ผักอันนั้น ลืมไปหาว่า สะเดาอะ สะเดาอะ สะเหลียมอะ เออ นะ ต้องกิ๋นกู้กับยำบ่าแปบ เออ เจ้า อันนี้คือครัวเมืองตี้เล่าสู่กั๋นฟังเนาะ คนเมืองอู้หื้อฟังนะ คนเมืองอู้หื้อคนเมืองฟัง คนเมืองอู้หื้อกับคนภาคอื่นฟังจะได้ฮู้เนาะ ลองไปเซาะผ่อเน่อ ผักขี้เสียดอี้นะ ถามในกูเกิลก็ได้ หน้าต๋าก็จะขึ้นมาเลย ผักขี้เสียด อี้น่ะ หรือว่ายำบ่าแปบเนี่ย ต้องพิมพ์ต๋ามกำอู้เลยนะ ยำบ่าแปบผักขี้เสียดเนี่ย อ่ะ แล้วก็จะหันเลยว่า อ๋อ หน้าต๋ามันจะอี้ดูตี้ว่า แอ๋วชุติการอู้หั้นอี้นะ โอ้ มันเป๋นจะอี้นู บ้านเฮาฮ้องจะอี้อี้นะ คุณผู้ฟังก็เอิ้นมาบอกตวยเน่อว่า ตี้บ้านฮ้องอะหยัง ฮ้องเหมือนกั๋นก่อนะ เนาะ อ่ะ เรื่องของครัวกิ๋นจบไป คุณผู้ฟังเจ้า เมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ ซื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติการเหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า ลองแหมกำเต๊อะเนาะ คือตั้งใจ๋แต๊ๆ แหมเตื้อนะคุณผู้ฟังเจ้า รุ่นนี้นะ ละอ่อนฮ้องป้านะ ไปตางใดก็ฮ้องป้าดี บ่ฮ้องยายเนาะ ยังแหมหน้อยนึ่ง ไปตางใดจังฮ้องลุงฮออี้นะ บางคนว่าจะอั้น อ่ะ ในช่วงตี้มีก้าฝุ่น PM 2.5 สูง วันนี้นี่สีเหลืองนะ วันนี้สีเหลือง ถือว่าดีกว่าวันก่อนหน้าตี้ผ่านมาเนาะ สีแดง สีส้ม ไล่ลงมาเป๋นสีเหลืองนะ ก็อยากจะหื้อเป๋นสีเขียว สีฟ้าเนาะ เพราะฉะนั้นต้องจ้วยกั๋นเนาะปี้น้องเนาะ หยุดก๋านเผาในตี้โล่งกู้อย่างละ จ ติหน้อยนึ่งก็บ่ได้นะ ขี้เงียบายเดียวก็บ่ได้เจ้า เพราะเปิ้นประกาศออกมาแล้ว ดูจังหวัดของเฮาประกาศแล้วว่า ห้ามเผาในตี้โล่งเด็ดขาดนะเจ้า วันนี้นะ บ้านเฮานี่ โอ้ ใผหันฮ้อง ใผหัน คนนักคนหลายมี เปิ้นไปไหนตังใดกั๋น แต่ว่าหา อี่มีพ่องก่อ วันนี้เป๋นเรื่องราวตางประวัติศาสตร์นะ สมัยสงครามโลกครั้งตี้สองละ สมัยก่อนนี่มีเครื่องบินขับไล่ของตางสหรัฐนะ เปิ้นฮ้องว่าเป๋นแบบ P-51 อี้นะ ถูกยิงตกในพื้นตี้ในเนี่ย ในเทือกเขาของจังหวัดลำปางเนี่ย ระหว่างก๋านปฏิบัติภารกิจตางทหารนะ ทำหื้อนักบินหนึ่งรายเนี่ยสูญหาย ซึ่งก็คาดว่าเสียชีวิตในตี้เกิดเหตุ 80 ปี๋ผ่านมาแล้วนะ ซึ่งตางหน่วยงานของตางสหรัฐอเมริกาเนี่ยก็ได้พยายามติดต๋ามค้นหาร่องรอยของนักบินตี้สูญหายอย่างต่อเนื่อง โดยความร่วมมือกับรัฐบาลไทย และก็ผู้เชี่ยวชาญในพื้นตี้ กระทั่งในช่วงปลายปี๋ 2561 ก็มีก๋านค้นพบจุดตี้คาดว่าเป๋นพื้นตี้ตกของเครื่องบินลำดังกล่าวนะ เปิ้นก็มีก๋านสำรวจพื้นตี้หลายเตื้อละ แต่บ่ฮู้ในช่วงเจ๊านี้มีทีมงาน สวท ลำปางของเฮานะไป ทั้งทีมงานของประชาสัมพันธ์จังหวัดลำปางนะ ผู้ช่วยนะ แต่ต๋อนนี้ก็มาบอกว่าขอจิบกาแฟล้ำๆ ตี้ สวท กำเต๊อะอี้นะ นั่งทำงานไปตวยนะ ทีมงาน ปจส ลำปางของเฮา แล้วก็ทีม สวท ลำปางของเฮาเนาะ ก็ไปตวย บ่ฮู้ว่าได้ทองมาก่อ ได้ทองมาก่อ ได้คำมาก่อ นะ สมัยนั้นเนาะ โอ้ มีต๋ำนานเรื่องเล่านักเนาะ ประวัติศาสตร์ในพื้นตี้จังหวัดลำปางของเฮานี่ ในช่วงเจ๊าตี้ผ่านมา เอกอัครราชทูตของตางสหรัฐอเมริกาเนาะ ประจ๋ำประเทศไทยนะเจ้า ชอน เค โอนิน นะเจ้า พร้อมด้วยคีเรีย คัมมิน กงสุลใหญ่สหรัฐอเมริกาประจ๋ำจังหวัดเจียงใหม่ และคณะก็ลงพื้นตี้จังหวัดลำปาง ติดต๋ามภารกิจค้นหาซากเครื่องบิน และนักบินสหรัฐตี้สูญหาย ระหว่างก๋านปฏิบัติหน้าตี้ในช่วงสงครามโลกครั้งตี้สอง บริเวณดอยฝรั่ง เขตบ้านสายใต้ อำเภอเมืองลำปางนะเจ้า ตางบ้านสายใต้แต่เจ๊านี่หันคนนักคนหลายแม่นก่อ นะเจ้า ซึ่งตางท่านรองผู้ว่าราชการจังหวัดลำปางของเฮา นายพัชระ สีมเสถียร พร้อมด้วยนายกองค์การบริหารส่วนตำบลพิชัย เจ้าหน้าตี้จากอุทยานแห่งชาติเขลางค์บรรพต และก็หน่วยงานตี้เกี่ยวข้องก็ฮ่วมหื้อก๋านต้อนฮับนะเจ้า ก๋านลงพื้นตี้ในครั้งนี้เนาะ ก็มีผู้แทนจากหน่วยงานของไทย และก็ของตางสหรัฐอเมริกาเข้าฮ่วมตวยนะเจ้า บ่ว่าจะเป๋นผู้แทนจากกองทัพอากาศไทย นักวิชาการด้านประวัติศาสตร์สงคราม รวมถึงทีมค้นหาจากตางสำนักงานค้นหาเฉลยศึกและผู้สูญหายของตางกระทรวงกลาโหมสหรัฐอเมริกานะเจ้า ซึ่งก็เป๋นหน่วยงานตี้ฮับผิดชอบภารกิจค้นหาทหารสหรัฐตี้สูญหายจากเหตุก๋ารณ์ความขัดแย้งในอดีตนะเจ้า ซึ่งตางเอกอัครราชทูตสหรัฐก็อู้ว่า สหรัฐอเมริกาขอบคุณประเทศไทยตี้หื้อความร่วมมือในภารกิจมนุษยธรรมครั้งสำคัญ พร้อมย้ำว่าสหรัฐอเมริกายังคงยึดมั่นในคำมั่นสัญญาตี้จะนำทหารของตนตี้สูญหายปิ๊กบ้านอี้นะเจ้า โดยระบุว่าสหรัฐอเมริกาบ่เกยลืมวีรบุรุษของเปิ้นตี้จากไปอี้นะเจ้า จะบ่ทิ้งใผไว้ตังหลังอี้นะเจ้า เปิ้นก็บอกว่ายังมีพันธกิจในก๋านติดต๋ามค้นหาจาวอเมริกันทุกคนตี้สูญหายจากก๋านปฏิบัติหน้าตี้ฮับใช้ชาติอี้นะเจ้า เพื่อเติมเต็มกำมั่นสัญญาต่อครอบครัวตี้รอคอยคำตอบมาหลายสิบปี๋นะเจ้า พร้อมขอขอบคุณมิตรประเทศอย่างประเทศไทยตี้หื้อความจ้วยเหลือในภารกิจนี้ตวยนะเจ้า อันเนี้ยล่าสุดขุดค้นในพื้นตี้พบชิ้นส่วนซากเครื่องบินและอุปกรณ์บางส่วน ตี้เจื้อว่าอาจเกี่ยวข้องกับนักบินผู้สูญหาย ซึ่งก็ถือว่าเป๋นความคืบหน้าสำคัญของภารกิจในก๋านค้นหาหลักฐาน เพื่อพิสูจน์อัตลักษณ์ และก็นำร่างของทหารอเมริกันกลับคืนสู่ครอบครัวและมาตุภูมิต่อไปนะเจ้า ดู พื้นตี้ บ่ฮู้ว่าใผอยู่สมัยสงครามโลกครั้งตี้สอง ก็เกยหันทหารสหรัฐก่อ หรือว่าเกยหันเครื่องบินอะหยังตี้มาขับไล่เต็มบนท้องฟ้าเหนือน่านฟ้าลำปางอี้มีพ่องก่อ บอกเจ้าหน้าตี้ตวยเน่อ เนาะ เปิ้นก็พยายามสืบค้นเนาะ อันนี้ก็เป๋นภารกิจในช่วงเจ๊าตี้ผ่านมานะเจ้า ก็มี ตางเอกอัครราชทูตเนาะ ของตางสหรัฐอเมริกาลงพื้นตี้จังหวัดลำปาง ติดต๋ามภารกิจค้นหาซากเครื่องบินสงครามโลกครั้งตี้สองเจ้า เล่าสู่กั๋นฟัง คนเมืองอู้ข่าว สื่อศิลป์ถิ่นล้านนา แอ๋ว ชุติการ เหล่าชัยเจ้า เปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ สื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋ว ชุติการ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า เจ้าของเสียงนี่ก็อยู่ตังนอกห้องนี่นา คุณผู้ฟังเจ้า เสียงนี้ตี้ดังเรียมเอ๋ย เคยฟังจ๋ำได้หรือเปล่านะ อยู่เนี่ย เสียงนี้นะ เสียงจิงเกิลสมัยนั้นเนาะ เสียงบ่าวน้อยนะ บ่าเดี่ยวนี้เป๋นบ่าวเหลือน้อยแล้วบ่ฮู้ จ๋ำเสียงของตั๋วเก่าได้ก่อบ่ฮู้นะ เออ เสียงนี้เนาะ อ่ะ เจ้าลำปางนะเจ้า ปี้น้องเจ้าลำปางเจ้า ขอเจิญฮ่วมพิธีสำคัญครั้งประวัติศาสตร์ของจังหวัดลำปางเน่อ พิธีอัญเจิญพระรูปพระเจ้าอนันตยศ ปฐมกษัตริย์แห่งเขลางค์นคร จากค่ายสุรศักดิ์มนตรี มณฑลทหารบกตี้ 32 มาประดิษฐานตี้วัดพระเจ้าตันใจ๋ ตำบลต้นธงชัย อำเภอเมืองลำปาง จังหวัดลำปาง ในวันเสาร์ตี้ 14 มีนาคมนี้นะเจ้า กำหนดก๋าน 7 โมงเกิ่ง ก็จะเคลื่อนขบวนอัญเจิญจากค่ายสุรศักดิ์มนตรีสู่มณฑลพิธีวัดพระเจ้าตันใจ๋ 8 โมงเกิ่ง ผู้ฮ่วมพิธีพร้อมกั๋นตี้มณฑลพิธี 9 โมงเกิ่ง ขบวนอัญเจิญเคลื่อนถึงลานอนุสาวรีย์ 9 โมง 59 นาที ก็จะมีก๋านอัญเจิญพระรูปขึ้นประดิษฐานบนพระแท่นนะเจ้า 10 โมง 20 นาที พิธีเจริญพระพุทธมนต์สมโภชอนุสาวรีย์ 11 โมง พิธีถวายสักการะอนุสาวรีย์พระเจ้าอนันตยศ และก็เที่ยงก็เสร็จพิธีนะเจ้า ก็ขอเจิญจวนปี้น้องจาวลำปางและผู้สนใจ๋ทุกท่าน ฮ่วมเป๋นสักขีพยานในแหมหนึ่งหน้าประวัติศาสตร์ของเมืองเขลางค์นครนะเจ้า ขอเจิญฮ่วมพิธีสำคัญครั้งประวัติศาสตร์ของจังหวัดลำปาง กับพิธีอัญเจิญพระรูปพระเจ้าอนันตยศ ปฐมกษัตริย์แห่งเขลางค์นคร ประดิษฐาน ณ วัดพระเจ้าตันใจ๋ อำเภอเมืองลำปาง ในวันเสาร์ตี้ 14 มีนาคม 2569 ต๋ามกำหนดก๋านนี้เลยเน่อคุณผู้ฟังเจ้า คนเมืองอู้ข่าว เล่าขานข่าวสารในพื้นที่จังหวัดลำปาง ในช่วงของสื่อศิลป์ถิ่นล้านนา หื้อคุณผู้ฟังได้ฮับฮู้ข้อมูลข่าวสารกั๋นเจ้า ว่ามีอะหยังเกิดขึ้นพ่อง ก็จะอู้เอิ้นจะอี้เนาะ เล่าสู่กั๋นฟัง เวลาก็โวยนะ ใผขอเพลงอะหยังมาตึงบ่ได้ฟังอะ ซาลาดินก็ส่งสติกเกอร์รูปหัวใจ๋มานะ ขอบคุณจ๊าดนักนะเจ้า มีใผแหมตี้เข้ามาแล้ว น้องแอ๋วบ่ได้ตั๊กก็ต้องขอสุมาตวยเน่อ สื่อศิลป์ฟังได้บ่าย 2 โมงถึง 3 โมงนะ คนเมืองมันก็ ตะกี้ปักกะเดิกแปลว่าอะหยัง ใผฮู้พ่อง ยังบ่มีใผจ้วยเฉลยเลย ปักกะเดิก ปักกะเดิก เปิกกะเดิก เออ ความหมายคืออะหยัง ถ้าน้องแอ๋วเฉลยไปแล้วก็บ่แม่น คุณผู้ฟังก็สามารถทักท้วงได้นะ ปักกะเดิก เปิกกะเดิกอี้นะเจ้า เปิกกะเดิกอี้เนาะ เออ จะเรียกว่าเปิกกะเดิก เปิกกะเดิก เปิกกะเดิก ปักกะเดิก มันอู้ได้หลายอย่างเนาะ ภาษาเมืองเฮานะ หมายถึงอะหยัง แปลว่าอะหยัง ปักกะเดิก ปักขวิดปักขวางก่อ เปิกกะเดิกนี่ก็คือ ส่วนใหญ่ก็จะสะกดกำว่าเกิกเดิกเอี้ยเนาะ ปักกะเดิก เกิกเดิกเอี้ยเนาะ เป๋นภาษาเหนือของเฮานะ ปักกะเดิกเนี่ย เปิกกะเดิกเนี่ยนะเจ้า เป๋นลักษณะตี้แข็งทื่อเลยนะ เออ ปักกะเดิกนี่นะ หรือว่าตั้งตรงเนาะ เปิกกะเดิก ปักกะเดิก แล้วก็จะปักอยู่ในตี้โล่งแจ้ง มองหันได้ชัดเจนแม่นก่อ เนาะ คุณผู้ฟัง อย่างเสาไม้ เสาหิน สิ่งของ อี้เนาะ แข็ง อี้แม่นก่อ เออ หรือว่ามีใผหื้อความหมายอย่างอื่นก่อนะเจ้า อ่ะ คุณผู้ฟัง สวัสดีเจ้า น้องแอ๋ว เจ้า เปิกกะเดิกแปลว่าหยัง โทรมาจัดเมินแล้วนะ แล้วก็ไม่ได้เปิดเสียงใช่ไหม อ๋อ ลืมวาง ลืมวางหู ลืมวางหู เจ้า ยายเลยขี้คร้านโทรไปบอกตังใน เจ้า ปล่อยหื้อน้องอู้คนเดียวเต๊อะ อ่ะ เปิ้นกระเดิกไปว่าหยัง ยายบ่ฮู้จัก ยายเกิดบ่ตัน ขอโทษ เปิ้นกระเดิกนี่นะ ยายเกิดบ่ตัน ขอโทษ ยายกิ่งแก้วคน ยายเป็นเด็กหญิงกิ่งแก้วอยู่ เห็นไหม น่ะ ใครๆ ก็เรียกเด็กหญิงกิ่งแก้ว โอ้กะ เออ นั่น เปิ้นกระเดิก ปอกกระเดิก หอมหัว ฮะ เออ เจ้า นั่นแหละกะ จะขอเพลงหื้อยายมีฟัง โทรเต้าใดก็ตึงเปิดเสียงยายเลย ขี้ข้านโทรเข้าไปตังไหนเขาบ่ผ่อ ปล่อยหื้อน้องอู้ไปเต๊อะคนเดียว เจ้า เจ้า แล้วทีนี้ใครมาบอกอ่ะ บ่มีใผบอกเจ้า น้องผ่อเองแหละ ว่าจะได้มีเสียงโทรศัพท์ไงเลย เจ้า จะดึงเจอเธอ เป็นไปไม่ได้ มีแต่คนโทรหาตั๋ว ตั๋วต้องผ่อกะ เอ๊ะ จะได้ผิดสังเกตเนาะ ยายก็ขี้ข้านโทรเข้าไป เจ้า ปล่อยให้พูดคนเดียว เจ้า เออ เปิ้นกระเดิก เจ้า ปอกกระเดิกหงายหลัง ยายไปเนาะ เกิดบ่ตัน จ้ะ เดี๋ยวรอผู้ฮู้ ผู้รู้เนาะ เออ แถม ถือตรง ถามผู้รู้สิ แม่มอนผู้รู้ ผู้รู้เก่งอ่ะ ทำไมไม่บอกอ่ะ เออ เนาะ เนาะ น่ะกะเปิ้นคงโทรบ่ติดนั่นนะ น้องแอ๋ว เจ้า บ่ได้วางสาย เออ เจ้า เพลงนี้บ่ได้แล้วเนาะ จะจบแล้วเนาะ จบละ จบละ เจ้า ไป เจ้า เดี๋ยวบอกยายมี ให้ยายมีท้าฟังหน่อย จะขอเจอดอกขาให้หน่อย โอ้ กะ โอ้ เจ้า เจ้า เปิ้นแห่จะเต้นอยู่นั่นน่ะ กะ นึกว่ายายกิ่งแก้วแห่จะเต้น ไม่ใช่ ไม่มี ไม่มี ลักเต้นคนเดียวมีก่อ เจ้า ลักเต้นคนเดียวอยู่บ้านก่อ ใผ ยายอะ ยายอยู่ เจ้า อยู่บ้านเนี่ย อยู่กับน้องแมวสี่ตั๋วเนี่ย มันก็นอนฟังอยู่นี่นะ กะเนี่ยกะ ลักเต้นอยู่บ้านคนเดียวนะกะ เพลงไหนม่วนยายกิ่งแก้วก็ลักเต้นคนเดียว มันนอนฟังป้าแอ๋วโม่ เจ้า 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 อีนะ เจ้า หวัดดีเจ้า เจ้า อ่ะ ลาด้วยบทเพลงนี้กันแล้วกัน จ้างมันเต๊อะเนาะ ได้ฟังพ่องบ่ได้ฟังหลาย ฟังแอ๋วอู้บ่ดายก็ปอละเนาะ วันพูกมาปะกั๋นใหม่เจ้า สวัสดีเจ้า